당신은 신을 믿나요? 옛날에 인류는 신을 믿고 종교를 가졌대. 사람의 힘으로 해결할 수 없는 것들이 신의 뜻이라 믿고 온 우주가 지구를 향해 돌았다는 말도 믿고 감히 닿을 수 없는 하늘과 이어지는 곳은 신이 사는 곳이었던 거야. 인류가 우주를 나온 순간부터 우리 모두 신을 잊어버렸어. 헌데 신을 믿는다는 것이 인간적인 거라면, 내가 인간으로서 할 수 있는 것이 믿는 것이라면, 나의 신, 나의 우주. 나의 클레마티스